రౌండ్ టేబుల్ కాన్ఫరెన్స్ లో ఉన్న అందరూ సభ్యులకు నా నమస్కారాలు. ఐఎమ్ వెరీ హ్యాపీ టు బీ ఇన్ ది మిడ్స్ట్ ఆఫ్ ద లీడర్స్ ఆఫ్ పొలిటికల్ పార్టీస్ ఆఫ్ ఆంధ్రప్రదేశ్ ఎన్వైరన్మెంట్ తెలంగాణ స్టేట్ ఎన్వైరన్మెంటలిస్ట్ సోషల్ యాక్టివిస్ట్ ఎన్వైరన్మెంటల్ సైంటిస్ట్ అండ్ ది పీపుల్ ఆఫ్ దిస్ పార్ట్ ఆఫ్ ద స్టేట్. టుడే యు హావ్ టేకన్ అప్ వెరీ ఇంపార్టెంట్ రెలవెంట్ టాపిక్ టు రిమైండ్ ద రెస్పాన్సిబుల్ గవర్నమెంట్ ఈదర్ ద స్టేట్ గవర్నమెంట్స్ ఆర్ ద సెంట్రల్ గవర్నమెంట్స్ టు గివ్ గుడ్ గవర్నెన్స్ టు ద పీపుల్ ఆఫ్ దీస్ టూ పార్ట్ ది పీపుల్ ఆఫ్ ది దీస్ టూ స్టేట్స్. వెరీ ఇంపార్టెంట్ ద యురేనియం ఎక్స్ప్లోరేషన్ ఇన్ ద నేమ్ ఆఫ్ ఎక్స్ప్లాయిటేషన్ అండ్ సస్టైనబుల్ డెవలప్మెంట్ ఈజ్ వన్ పార్ట్. రెస్పాన్సిబుల్ గవర్నమెంట్ ఈజ్ రిక్వైర్డ్ టు ఎగ్జామిన్ ది సస్టైనబుల్ డెవలప్మెంట్ మీన్స్ నాట్ అట్ ది కాస్ట్ ఆఫ్ ద హ్యూమన్ రైట్స్ వైలేషన్ అండ్ డిస్ట్రక్షన్ ఆఫ్ వైల్డ్ లైఫ్ అండ్ బయోడైవర్సిటీ. ది కాన్స్టిట్యూషన్ ఆఫ్ ఇండియా, ద ప్రియంబల్ ఆఫ్ ద కాన్స్టిట్యూషన్ అండ్ ద డైరెక్టివ్ ప్రిన్సిపల్స్ ఆఫ్ స్టేట్ పాలసీ క్లియర్లీ ప్రొవైడ్స్ అండ్ ఇట్ ఈస్ ది కాన్స్టిట్యూషనల్ అబ్లిగేషన్ ఆఫ్ ది రెస్పాన్సిబుల్ గవర్నమెంట్ టు సీ దట్ దేర్ మస్ట్ బి ఎన్వైరన్మెంటల్ ప్రొటెక్షన్ అండ్ నేచర్ మస్ట్ బి ప్రొటెక్టెడ్. ఓవర్ ద పీరియడ్ ఆఫ్ 72 ఇయర్స్ ఇట్ ఈస్ అవర్ ఎక్స్పీరియన్స్ ఇట్ ఈస్ ది ఎక్స్పీరియన్స్ ఆఫ్ ద పీపుల్ హూ హ్యావ్ బీన్ అఫెక్టెడ్ ఆన్ అకౌంట్ ఆఫ్ డిస్ట్రక్షన్ ఆఫ్ ఎన్వైరన్మెంట్ ఇన్ దిస్ కంట్రీ. దిస్ నల్ల మలను ఫారెస్ట్ ఏరియా మే హ్యావ్ ద మెటీరియల్ రిసోర్స్ ఆఫ్ యురేనియం మినరల్ but it belongs to the people of this state. It is the duty of the responsible government, both central government and state government, to see that the material resource should be protected and at the same time the human rights violations shall not be there. If exploration of uranium is allowed either by a private entrepreneur, a multinational company or state owned corporation, what will be the danger number of the leaders of the political parties and environmentalists, the social activists have clearly presented to us. Therefore, from this debate, all political parties must chuck out the program. Kodan Ram professor has rightly pointed out, you have to move forward. Your struggle may not yield good results. I am of the view, I am confident, no government will resist, can resist the people's movement in this country. It is the history of the world. If any government, irresponsible government, if they not to protect the human rights of the people, they will be taught a lesson in the next election. Of course, these days elections are different, but people, if they are affected, definitely the governments can be overthrown. So under the guise of money power, if they are under the impression that they will be continuing in government and they can do whatever they can like, that will not be permitted by the people. I must congratulate, being the retired Supreme Court judge, constitutional governance in this country has miserably failed, either in the agriculture sector or in the industrial sector or in the environmental protection. India is a party to the Stockholm Resolution. There is a water pollution, river pollution, devastation of forests in the name of mining. Thousands of hectares of land have been given to private individuals and multinational companies in almost all the states. I was the Chief Justice in Orissa state. Thousands of acres of land, 89 major minerals are available in Orissa state. Orissa state is a poor state in the country. The exploitation by the big industrialists, all the minerals, major minerals, not minor mineral,
ది మైనర్ మినరల్ ఇన్ తెలంగాణ అండ్ ఆంధ్రప్రదేశ్ ఈజ్ లైక్ ఏ గోల్డ్. ఐ నో, ఐఎమ్ అవేర్ ఆఫ్ ఇట్. ఐఎమ్ వెరీ క్లోజ్లీ కనెక్టెడ్ టు దిస్ స్టేట్. నాట్ ఓన్లీ దట్, ఐ మే బి ఎ జడ్జ్, ఐ మస్ట్ హావ్ బీన్ ఎ జడ్జ్, బట్ ఐఎమ్ క్లోజ్లీ వాచింగ్ ఎవరీ డే, స్పెండింగ్ మై టైమ్ 3 hours సీయింగ్ యూట్యూబ్ ఆల్ పొలిటికల్ పార్టీ లీడర్స్ పార్టిసిపేషన్, ద టాక్, ద డిబేట్ అండ్ అసెంబ్లీ ఈవెంట్స్ ఐఎమ్ కీన్లీ వాచింగ్. ఐఎమ్ ఆల్సో వాచింగ్ ది ఎన్వైరన్మెంటలిస్ట్, ఎన్వైరన్మెంట్ సైంటిస్ట్ హావ్ బీన్ స్ట్రగ్లింగ్. ఐఎమ్ వెరీ కేర్ఫుల్లీ వాచింగ్ పర్టికులర్లీ ప్రొఫెసర్ కోదండరామ్. ఐ మెట్ హిమ్ 1st February 2017. I came to this part of state to inaugurate International Labour Conference. I am very happy. Don't get disappointed. These things in politics is common. A political party coming to power and misgovernance is patent. We are seeing today the economic crisis in the country is very, very bad condition. 10.5 in the year 2010, second UPA. Today, the GDP is 5%. 5% is also not correct statistics. Statistics are wrong statistics. So I am not on that point. We are facing today borewell drilling, sister was telling. I am an agriculturist. I have seen the Rayalaseema area. My district, my land is nearby to the Rayalaseema area. 1,500 feet the borewells are drilled. Potable drinking water is not available in 17 districts of Karnataka state. Same position in Andhra Pradesh. See, responsible government in a people's, it's not a people's democratic country. A parliamentary democratic country in written constitution. The persons who are ruling us are unable to provide drinking water, not solve the employment problem. Let them protect the environment and nature. If the environment and nature is not protected, today we have been facing the serious ailment of cancer, the dengue fever, chicken fever, so many ailments are being faced by the poor people of this country. That is because the environment is completely destroyed. For the last 2 years, no rain, no water in the ponds, no water in the rivers. This part, because of Maharashtra state, water in Godavari flowing, floods have taken place in some parts of this Andhra Pradesh state. So today, environment, ecology, pure air, pure water, providing all these things is the responsible government constitutional obligation. Since we were the parties to the Stockholm Resolution, we enacted Water and Air Pollution Act of 1974. Thereafter, 1981 Water Pollution Act. Thereafter, Environmental Protection Act 1986. These are all statutory enactments enacted by the Parliament having regard to the fact that India is a signatory to the UNO Declaration, Stockholm, and these enactments have not implemented by the responsible government. The environmental protection offices have not been functioning in this country. The show cause notice issued this Kadapa mining area. It speaks how much uranium causing the danger to the neighboring residents, not only to the neighboring residents, it spreads to the entire region. Rightly pointed out, the physically disabled persons are born not because of Brahma Likita. Physically disabled persons are born on account of this kind of disaster. So these things must be taken note of by the responsible government. If they don't take, the people must step in and
make them to understand in the language which they can be understand. That is only the people's struggle. The constitutional courts in India, both the high courts and the Supreme Court, have judgment after judgment in Orissa state how to regulate the grant of license or lease of mining area. Number of judgments, constitutional bench judgments, three judgment judgment, exploration shall not be allowed, it is a material resource, it will affect the people of this part of the state. But what is the effect of such binding judgments upon both the central government and state government? These judgments are kept in the cold storage. People are not aware of it. The judgments are binding under the constitution. The constitutional rights flagrantly violated by the Ministry of Environment. What environment ministry is there? Environment ministry is to see that regulate the law. If law is regulated, there is a blatant violation of rule of law in this country. Supreme Court constitutional benches right from 1950 till 2019, emphasis is made a rule of law, శాసనబద్ధమైన ఆడలితము ప్రజానికనికి ఇవ్వాలని చెప్పుతుంటే శాసనాలన్నీ ఉల్లంఘన చేస్తున్నారు. వీళ్ళంతా ఎలాంటి ఆడలితము ఈ దేశంలో ఇస్తున్నారు అనేది మాకు చాలా ఖేదకరమైన ఇట్లా విషయమైందండి. దానికోసము ఈ రాజకీయ పక్ష నేతల్ని, ఎన్వైరన్మెంటలిస్ట్ని, సోషల్ యాక్టివిస్ట్ని మీరంతా చాలా విషయాలు తెలుసుకుంటారు. ఎందుకంటే పోరాటం చేసిండే దాన్ని. ఇంకా ఆ సిస్టర్ చెప్తా ఉండే ఇట్లా మాటలు మాకు ఇంతే రోమాలంతా పైకి లేసేట్లా విషయాలు ఉన్నాయండి దాని. కాబట్టి ఈ విషయాలన్నీ కూడా మనం ప్రజానిక ముందర మనం తీసుకొని పోవాలి. ప్రజానిక ముందర తీసుకొని పోకుండా పోతే నిసర్గాన్ని, నేచర్ని సంరక్షణ చేయలేదంటే, సంరక్షణ చేసేదంటే ఇప్పుడు అడవులంతా సంరక్షణ చేయాలి. యురేనియం అనేది మెటీరియల్ రిసోర్సు. నాకు న్యాయమూర్తిగా ఈ దేశంలో రాజకారణుల జతలో మిలనము కాకూడదని ఎట్లా తెలుసుకోకుండా మీ జతలో నేను కూడా ఈ దేశం ప్రజ, మీ జతలో నేను కూడా పాటుపడేదానికి తయారుగా ఉన్నాను అని చెప్పేదానికోసం ఇక్కడ వచ్చినాను. బంధువులారా, నేను చెప్పేది ఇంతేనే. పోరాటాలు నడిచినాయి. స్వతంత్ర పోరాటము ఎన్ని వేళ్ళు కాలం, మహాత్మా గాంధీ, సర్దార్ వల్లభాయ్ పటేలు, గోఖలే, ఇలంతా ఇది ఒకనాటి పోరాటాలు కాదు. మీకు రైట్ టు ఇన్ఫర్మేషన్ యాక్ట్లో కాగితాలు వీయరు, ఎందుకంటే మనతో ఆడుతూ ఉండేట్లా బ్యూరోక్రసీ. ది పీపుల్ గాట్ ఎలెక్టెడ్ ఫ్రమ్ ద పీపుల్. సావర్నిటీ ఫ్లోస్ ఫ్రమ్ ద పీపుల్ ఆఫ్ ద కంట్రీ. దే ఆర్ ఫర్గటన్, దే హావ్ నాట్ అండర్స్టూడ్ వాట్ ఈస్ సావర్నిటీ. ది ప్రియంబుల్ ఆఫ్ ది కాన్స్టిట్యూషన్ ఆఫ్ ఇండియా సేస్ సావరిన్, సోషలిస్ట్, సెక్యులర్, డెమోక్రటిక్ రిపబ్లిక్ ఇండియా. ప్రతి ఒక్క పదానికి కూడా దానికి తత్వము, తాత్పర్యం ఉంది. ఈ దేశంలో సోషలిస్ట్ అనే పదాన్ని అర్థం లేకుండా దాని అంతా నాశనం చేస్తూ, డిస్ఇన్వెస్ట్మెంట్ చేస్తూ పోతున్నారు. అంతేకాదు, మన రెడ్డి గారు అక్కడ చెప్పండ్రి, 48(4) భాగములో 48(48A) యాక్ట్ ఉంది కదా, అక్కడ డైరెక్టివ్ ప్రిన్సిపల్స్లో ఇట్ ఈస్ ది స్టేట్స్ రెస్పాన్సిబిలిటీ టు సీ దట్ ఎన్వైరన్మెంట్ ఈజ్ ప్రొటెక్టెడ్ ఇన్ ది కంట్రీ. యురేనియంని ఇక్కడ ఎక్స్ప్లోర్ చేస్తే ఎలాగ మీరు ఎన్వైరన్మెంట్ ప్రొటెక్ట్ చేస్తారు? ఎలా రేడియో మనుషులకే పై చంపుతుంటే, క్యాన్సర్ రోగాలు వస్తుంటే, పక్షులతో చంపుతుంటే, వైల్డ్ లైఫ్తో చంపుతుంటే యురేనియం కంపెనీని ఇక్కడ నీకు న్యూక్లియర్ వెపన్ మాకు కావాలి. మా దేశంలో ఉండేట జనాలకి అన్నం ఇచ్చేట్ల సర్కారం కావాలి. భూములు దున్ని వానికి రైతుకి నీళ్లు ఇచ్చేట్లా సర్కారు మాకు కావాలి. అది మాకు కావాల్సినది. ఇన్ ది నేమ్ ఆఫ్ ది సస్టైనబుల్ డెవలప్మెంట్ డోంట్ హ్యావ్ ఎనీ ఇండస్ట్రీ టు ఎక్స్ప్లోర్ ద యురేనియం ఈదర్ ఎనీ పార్ట్ ఆఫ్ ద కంట్రీ ఇంక్లూడింగ్ నల్లమలను ఫారెస్ట్ ఏరియా. దాట్ విల్ డిస్ట్రాయ్ ది హ్యుమానిటీ. యు ఆర్ బీన్ ఎలెక్టెడ్ టు ప్రొటెక్ట్ ద పీపుల్ ఆఫ్ ద కంట్రీ. Protect the human rights of the people of this country. This country includes Andhra Pradesh and Telangana. Now, this kind of problem has arose in the Grand Canyon area.
Because of the people's struggle, continuous struggle, now bill is passed to regulate the exploration of the uranium in these United States of America. So I hope this kind of round table conference and debate, to which I will be the party, I will be a member closely associated with you, whatever the help, from here to Supreme Court. And I will also participate in your struggle. I will be in the streets along with you, I am telling you. Because it is not the judgeship, judges are emerged from the society. Judges and scientists, the politicians must work for the people and serve the humanity. If we are in the maki పైన మేము ఆకాశంలో తేలాడతాం జడ్జులు అంటారు అనుకుంటే చాలా తప్పు. జడ్జులు మనుషులని దేశం అంటే మట్టి కాదు మనుషులు అనేది, ఇది ఏమి సామెత ఉంది కదా, దేశం అంటే మట్టి కాదు మనుషులు అని. మనుషులంటే ఏమి, గాలి గాలి కూడా మంచిది లేదే. యురేనియం అని తీసుకొచ్చి ప్రెగ్నెంట్ ఉమెన్ అన్ని నాశనం చేసేట్లా, అది జనరేషన్ నాశనం చేసేట్లా ఒక యురేనియం కంపెనీని మీరు ఇక్కడ తీసుకుని పెడుతున్నారంటే జనాలు కావాలి, నీకు దేశం అభివృద్ధి కావాలి. దేశం అభివృద్ధి అంటే ఏమిటది, దేశం అభివృద్ధి అంటే జనాలు సంపుతాలు దేశం అభివృద్ధి చేసేదా, అది దేశం అభివృద్ధినా, అది ఆ దేశం అభివృద్ధి కాదది. ఇది తెలుసుకోవాలి, ఆ రాజకీయ నేతలు తెలుసుకోలేదు అంటే మనం తెలిసేయాలి వాళ్ళతో. కాబట్టి ఈ ఒక సభ, ఈ రౌండ్ టేబుల్ కాన్ఫరెన్స్, ఐ మస్ట్ కంగ్రాచులేట్ మిస్టర్ పవన్ కళ్యాణ్. I was closely associated with him. I have been telling to him in the political arena, and rightly pointed out by Hanumanth Rao, Pavan Kalyan gariki film star ane oka pedda name undi, alage rajakeeyam kuda chestunnaro, vallaki following undi ani cheppinaru vallu. Sariga cheppina Hanumanth Rao meet cheppinao. అది ఇప్పుడు ఆయన ఈ ఒక రౌండ్ టేబుల్ కాన్ఫరెన్స్, ఆయన ఒక మనోహర్ గారు, ఆమెట మన కాంగ్రెస్ ప్రెసిడెంట్ గారు, మీ భాషను కూడా నేను వింటుంటాను ఇప్పుడు, ఉత్తమ్ కుమార్ మీరు ఆర్మీలో ఉన్నారు మీరు. సో కాబట్టి ఇప్పుడు మనము ఒక తీర్మానానికి రావాలి. దానికి మొదలు నేను చెప్పేది ఏమిటంటే, ఇంకొక క్లిష్టకరమైన ఇట్లా విషయం ఏమిటి, అమెరికా రాష్ట్రంలో కూడా సామ్రాజ్యశాహి రాష్ట్రం అది, అక్కడ రేడియేషన్ ఎక్స్పోజర్కి కంపెన్సేషన్ యాక్ట్ ఉందండి. మనకి ఏం యాక్ట్ ఉంది, ఫేటల్ కంపెన్సేషన్ యాక్ట్ లేదు. అంటే జనాలు అంటే మనుషులు కాదా, జనాలు ప్రాణులకు కూడా రక్షణ ఇవ్వాలని సంవిధానంలో చెప్తుంది, వైల్డ్ ప్రొటెక్షన్ కూడా సంవిధానంలో ప్రొటెక్షన్ ఇవ్వాలని సంవిధానంలో ప్రకారం పార్లమెంటులో 542 ప్లస్ నామినేటెడ్ మెంబర్స్ చేరుకొని ఒక కాగిత చేసినారు, వైల్డ్ ప్రొటెక్షన్ యాక్ట్ 1972. ఆ వైల్డ్ ప్రొటెక్షన్ యాక్ట్లో రిజర్వ్డ్ ఫారెస్ట్ అని చెప్తున్నారు. దాంట్లకంతా పవర్ జనరేషన్ చేసేట్లా యూనిట్లన్నీ, ల్యాండ్ని సర్కారము ఇస్తా పోతున్నారు. కాబట్టి ఈ దేశంలో మనము డిమాండ్ చేయాలి యురేనియం అనే దాన్ని, అది జనాల సొత్తు, మెటీరియల్ రిసోర్స్, దేశం సంపత్తు. దేశం సంపత్తు అని సంవిధానము 39B చెప్పుతుంది, నిర్దేశ తత్వంలో. దీన్ని సంరక్షణ చేసేట్లా బాధ్యత జవాబ్దారి కేంద్ర సర్కారము, రాజ్య సర్కారాలకు ఉన్నాయనేట్లా తెలియచేయాలి వాళ్ళకి. మేము ఈ యురేనియాన్ని ఎక్స్పోర్ట్ చేసి జనాన్ని నాశనం చేసి ఈ నిసర్గాన్ని నాశనం చేసేకి వీడము అనేట్లా ఒక మన ఒక పెద్ద కూత సర్కారానికి ముట్టాలి. దానికి మనము ఒక కార్యక్రమం వేయాలి. ఆ కార్యక్రమం వేసినప్పుడు నాకు అనిపిస్తుంది, ఏదే సర్కారం కానీ ఎట్లా ఇట్లా ఇంపీరియలిస్ట్ ఫోర్సెస్ అంతా కూడా ప్రపంచంలో అల్లాడిపోతాయి జనాలు ప్రజానీకాన్ని పోరాటాల్లో. కాబట్టి వాళ్ళు తెలుసుకోవాలి, వాళ్ళకి తెలియచేయాలి. ఈ పార్లమెంట్ సభ్యులు మీరు గవర్నెన్స్ అంటే కాన్స్టిట్యూషన్ చెప్తే జనాలు ఈ రీతి ఈ కంపెన్సేషన్ విక్టిమ్లు అయ్యిండే వాళ్ళకందరికీ కూడా కంపెన్సేషన్ ఇచ్చేట్లా ఒక కాయిదాన్ని మీరు చేయాలి అని మనము డిమాండ్ చేయాలి. ఇంతేకాదు
మరియు ఇక్కడ భూపాల్ గ్యాస్ ట్రాజిడీ ఏమండి ఇది? 84లో కార్బైడ్ కంపెనీ, మల్టీనేషనల్ కంపెనీ భూపాల్ రాజ్యములో, ఆ కేంద్ర ప్రదేశములో ఎన్ని వేలు జనాలు చచ్చిపోయినారు. అక్కడ కాయిదా లేకుండా పోతే 304లో దాన్ని చైర్మన్ కూడా ఇక్కడ శిక్ష ఇచ్చేదానికి కానూను లేదని మనము చెప్పినాము. మన అది మన విపర్యాసమైంది. ఇట్లా ఒక పద్ధతి మనకు ఉంది కాదండి. ఇప్పుడు 84లో ఇస్వీలో అయిండేదే కాదు, సిస్టర్ గారు చెప్పినారు హిరోషిమ నాగసాకిలో ఆటం బాంబు వేస్తే ఇంకా కూడా ఇప్పుడు దాన్ని పరిణామము ప్రజానీకం పైన, ఆ ప్రదేశం ప్రజానీకం పైన ఉంది. కాబట్టి ఇప్పుడు ఉంది ఆమెట భూపాల్ గ్యాస్ ట్రాజిడీలో 89లో కంపెన్సేషన్ మేము అడిగింది 20 ఎన్ని కోట్లు అంటే 22,000 కోట్లు 2,271 కోటి. కానీ ఇచ్చింది ఎంత? 3,237 కోట్లు. వాళ్ళు సుప్రీంకోర్టు చెప్పినారు దీనిపైన మేము ఇచ్చేదానికి సాధ్యమే లేదని చెప్పినారు. గవర్నమెంట్ దానికి అప్పుడు ఒప్పందం చేసుకోండి, అదిసిపెట్టేయండి. వాళ్ళు అపరాధము చేసినారు ఇండియన్ పీనల్ కోడ్లో, వాళ్ళని శిక్షించండి. వేలాంతర జనాలు చచ్చినారు, దీని పరిణామం చాలా వ్యతిరేకంగా పోతుంది అని చెప్తే దాని గురించి క్యూరేటివ్ పిటిషన్ ఒకటి 2011లో డిస్మిస్ అయింది. నేను ఆ క్యూరేటివ్ పిటిషన్ అక్కడ ఉంది. ఇన్ని విషయాలు మీకు నేను నాకు అనిపించింది ఇట్లా విషయాలు మీకు చెప్తున్నాను. మీలో నేను కూడా ఉంటాను. మీకు పీపుల్స్ స్ట్రగల్లో భాగవహిస్తాను. అంతేకాదు ఇది సంవిధానం బద్ధమైన ఇట్లా కోర్టుల్లో న్యాయాల్లో కూడా మీకు ఏమి సహాయం కావాల్సినా కూడా చేసేదానికి నేను తయారుగా ఉన్నానని చెప్పి ఆనిచ్చి మీరందరూ కూడా నన్ను ఇక్కడ పిలిపించుకొని, విశేషంగా పవన్ కళ్యాణ్ గారు చాలా పర్టికులర్, నేను చెప్పినాను సత్యాకి నేను వచ్చేకి సాధ్యమే లేదయ్యా, నాది పెద్దనే ఎన్రోల్మెంట్ లెక్చరు 9:30 గంటకి అక్కడ ఉంది లా కాలేజ్ పిల్లలకి, ఆ తర్వాత నేను ట్రావెల్ చేసేదానికి సాధ్యమే లేదని చెప్పితే 9:30 గంటకు పోయి 12 గంటలకు ఎన్రోల్మెంట్ లెక్చర్ అక్కడ చేసి అక్కడ ఇంకా డైరెక్ట్గా ఫ్లైట్లో ఎయిర్పోర్ట్కి వచ్చి ఇక్కడ వచ్చినాను. నాకు వచ్చింది చాలా సంతోషంగా ఉంది. ఇలాంటి కార్యక్రమంలో నేను అన్నితావులు కూడా భాగవిస్తాను, మీకు కూడా మద్దతిస్తాను, మనమందరూ కూడా పోరాటం చేసి ఈ దేశాన్ని రక్షిస్తామని, ఇట్లాది నిసర్గాన్ని సంరక్షించేస్తాము మరియు నల్ల మొలను రక్షించాలనే దానికి పోరాటాన్ని మనం కార్యక్రమం వేసుకుందామని చెప్పి నాకు ఈ అవకాశం ఇచ్చిన మీ అందరికీ కూడా వందనాలు చెప్పుతూ నా భాషను ముగిస్తాను.